భారతీయులుగా పుట్టినందుకు మేము గర్విస్తున్నాం. ప్రగతాగటం, మద్యం సేవించటం ఆరోగ్యానికి హానికరం. వృక్షో రక్షితే రక్షితః. అబ్బా, ఛీ, వీళ్ళెప్పుడు ఇంతే సమయానికి రారు. ఏంటమ్మా అంత చిరాకు పడుతున్నా? నీ ముందే పెట్టుకొని చుట్టూరా ఏం చూస్తున్నావు? ఏంటి పాప అంతలా చిరాకు పడుతున్నా? నీవు మాట్లాడతావా? నాకు నచ్చిన వాళ్ళతో మాట్లాడతానులే, అవన్నీ పక్కన పెట్టు గాని నీవెందుకంతలా చిరాకు పడుతున్నా? అది మా స్నేహితులు వస్తా అని ఇంకా రాలేదు, ఎండలు చాలా చిరాగ్గా ఉన్నాయి. ఇంత మాత్రానికే? నీకేం తెలుసు ఎండ ఎంత భయంకరంగా ఉందో. ఇక్కడ కాస్త నీడింది కాబట్టి ఇప్పటి వరకు ఉన్నా. అవునులే, నాకేం తెలుస్తుంది, అవన్నీ సర్లే గాని ఈ రోజైనా మీ అమ్మగారికి వంటలో సాయం చేసావా? లేదు, నీకెలా తెలుసు? 5 ఏళ్ల నుండి ఇక్కడే ఆడుకుంటున్నావు కదా, రోజు చూస్తూనే ఉన్నాను. అవునా, ఇంకేం తెలుసు నీకు? నీ పేరు రాధ, నీకు మీ అమ్మగారంటే చాలా ఇష్టం, కానీ మీ నాన్నగారు నీతో పని చేయనివ్వరుగా, అందుకే మీ నాన్నంటే ఎక్కువ ఇష్టం. నీకు గులాబీ రంగు అంటే ఇష్టం, అలాగే మీ స్నేహితులతో ఆడే తొక్కుడు బిళ్ళ, చారుపత్త ఆటలంటే ఇష్టం. ఇవన్నీ కాక గోర్లు కొరకడం నీకు మహా సరదా. నాకు కాసిన పనులన్నీ రాళ్లతో కొట్టడం అంటే మరీ ఇష్టం. ఓ అవును కదా, మరి నేను కాలక్షేపానికి స్నేహితులతో ఆడుకోవడానికి ఇక్కడికి వస్తా, మరి నువ్వెక్కడికి వెళ్తావు? నీ స్నేహితులు ఎవరు? మీ అందరూ రోజు వచ్చి నా దగ్గరే ఆడుకుంటారు కదా, అదేనా కాలక్షేపం? ఒకసారి నా చుట్టూ చూడు. చూసావా, నిరంతరం నా స్నేహితులు నా చుట్టూ ఎలా ఆడుకుంటున్నారు. ఓహో, ఆహా, ఎంత అందంగా ఉన్నారో నీ స్నేహితులు. వాళ్ళందరి ఇల్లు కూడా ఇదే. అవును, మరి నీ ఇల్లు? నా ఇల్లా? నీ కంచుపు మేరా కనిపించేదంతా నా ఇల్లే. ఓ, మరి మీ అమ్మ నాన్నెవరు, ఎక్కడుంటారు? నీకు వర్షం తెలుసా? తనే మా నాన్న, నా ఎదుగుదలకు ఎప్పుడూ తోడుంటాడు. మరి మీ అమ్మ? నీకు కనిపించని గాలే మా అమ్మ, నిరంతరం నన్ను కాచుకుంటూనే ఉంటుంది. సూర్యుడు మా బాబాయ్, వెలుతురు మా పిన్ని, భూమి నా చెల్లి. అవును, వీరెవరు కనిపించారు కదా? వాళ్ళందరూ వారి వారి పనుల్లో ఉంటారు. నీకన్నా పెద్ద పనులు ఏముంటాయి? మీకోసం ఆక్సిజన్ ఇవ్వాలా, పండ్లు కూరగాయలు వ్యాధులకు మందులు ఇవ్వాలా, అలాగే అన్ని జంతువుల ఆకలి తీర్చాలిగా. కాపాడండి, కాపాడండి. వద్దు వద్దు,
వద్దు, కొట్టేయకండి కొట్టేయకండి, ఆపేయండి. ఎండలో ఎదిగి తిని నేను వానకు పొదిగి తిని, ఎండలో ఎదిగి తిని నేను వానకు పొదిగి తిని, ఎండకు ఎదిగి వానకు పొదిగి మీ పుట్టలు నింపి తిని, ఎండకు ఎదిగి వానకు పొదిగి మీ పుట్టలు నింపి తిని. అయినా నన్ను కాటికి చేర్చి తిరి, కట్టెల మోపు చేసి తిరి, కట్టెల మోపు చేసి తిరి. నేను ఆడుకున్న చెట్టుని ఆదుకోలేకపోయా, నేను హత్తుకున్న చెట్టు భూమా తోడిన చేరిన క్షణం విగత జీవిగా మిగిలిపోయా.